بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على من بعثه الله رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. ލޮބެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން މި މައުޟޫގަ، މާނައަކީ ޤަދީމީ ވާހަކާގެ މި ސުރުޚީގަ އަޅުގަނޑުމެން މި ގެނެސްދެނީ ކުރީ ޒަމާނުގަ ހިނގާފައިވާ ބައެއް ކަންކަމަށް އަލިއަޅުވާލަން. އެހެންނަމަވެސް، މި ހުރިހާ ވާހަކަތަކަކީ ވެސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ޞައްޙަ މަގުން އަޅުގަނޑުމެންނަށް އައިސްފައިވާ ތެދު ޙަޤީޤަތް ވާހަކަތައް އަދި ކިތަންމެ ޤަދީމީ ވިކަމުގަ ވިޔަސް. އެހެންވީމާ، ކުރީ ޒަމާނުގެ ރަސޫލު ބޭކަލުންނާ، ނަބީ ބޭކަލުންނާ، އަދި އެ ބޭކަލުންގެ އުއްމަތްތަކުގެ ތެރޭގަ ހިނގާފައިވާ އެކި އެކި ކަންކަމުގެ ވާހަކަ މި ގެނެސްދެނީ އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލު ކުރުމަށްޓަކާ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އެހެން ރިވާޔަތެއް މިއޮތީ. މި ރިވާޔަތަކީ ވެސް އިމާމް ބުޚާރީއާ އިމާމް މުސްލިމް ދެބޭކަލުން އިއްތިފާޤުން ނެރުއްވާފައިވާ މުއްތަފަޤު ޢަލައިހި ރިވާޔަތެއް. ޢީސާ ޢަލައިހިއްސަލާމާ ބެހޭ ވާހަކައެއް މި އަންނަނީ. އިނގޭތޯ، ޢީސާ ޢަލައިހިއްސަލާމް ދެކެވަޑައިގެންނެވިއޭ މީހަކު ވައްކަން ކުރަނިކޮށް. އަޅުގަނޑުމެން މީގެން ލިބިގަންނަންޖެހޭ ފިލާވަޅަކީ، އެބޭކަލުންގެ ތެދުވެރިކަމާ، އެބޭކަލުންނަށް އިއްވޭ އިއްވުންތަކާ މެދުގަ އެބޭކަލުން ފަރުވާތެރިވެވަޑައިގަންނަވާ މިންވަރު. އަދި ދުލުން ބުނާ ކޮންމެ ބުނުމެއް އެއީ އަޅުގަނޑުމެން ކިހާ ވަރެއްގެ ބުނުމެއްކަމާ މެދުގަ ވިސްނަން ޖެހޭ ކަމާ، އެހެން މީހަކު އެ ބުނާ ބަހެއްގަ ހިމެނޭ ބައެއް ޢިބާރާތުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން އަދި ލޮލުން ދުށްކަމުގަ ވިޔަސް ބައެއް ކަންކަން އެބަ ޖެހޭކަން ރީތިކޮށް ބަޔާންކުރަން. ޢީސާ ޢަލައިހިއްސަލާމަށް މި ފެނިވަޑައިގަންނަވަނީ މީހަކު ވައްކަން ކުރަނިކޮށް. އެކަލޭގެފާނު ވިދާޅުވި މީހާ ދިމާއަށް ތިބާ ވައްކަން ކޮށްފީމުއޭ. އޭނާ އެހިނދުގަ ދެންނެވި ނޫނެކޭ، ހަމަ ހިލާ އެހެންނަކުން ނުވޭ. އެފަދައިން ވައްކަން ކުރި މީހެއް ނޫނޭ ތިމަންނަކީ. والذي لا إله إلا هو. ﷲ ފިޔަވާ ޙައްޤު ގޮތުގަ އަޅުކަމެއްވެ އެހެން އިލާހަކު ނުވާ އެ އިލާހު ގަންދީ ބުނަމޭ. ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ޙައްޤު އިލާހު، އެ އިލާހު ފިޔަވާ ޙައްޤު ގޮތުގަ އަޅުކަމެއްވެ އެހެން އިލާހަކު ނުވާނެ. އެހެން އެފަރާތުގެ އެއްކައުވަންތަކަމަށް އޭނާ ހެކިވަނީ، އޭނާ އެކަން ދޮގުކުރުމުގެ ގޮތުން ހުވާކުރާ ޙާލުގަ. އެހިނދުގަ ޢީސާ ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ ތިމަން އެހެންވީމާ ﷲ އަށް އީމާން ވެއްޖެ. މާނައަކީ އެ ފަރާތް ފިޔަވާ ޙައްޤު ގޮތުގަ އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވާ އެއްކައުވަންތަ ﷲ އެއީ ޙައްޤު ތެދެއް. އެހެންވީމާ އެ ފަރާތަށް ތިމަން ކަލޭގެފާނު އީމާން ވެވަޑައިގެންފީމޭ. ތިމަން ކަލޭގެފާނުގެ ނަފްސުފުޅު ދޮގުކުރައްވައިފި. މާނައަކީ ތިމަން ކަލޭގެފާނަށް މި ފެނުނު މަންޒަރު އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކަމަށް އަޅާފާ އެތޯ މިތޯ ތެދި ބަލަން ވެއްޖެއްޔާ ތިމަން ކަލޭގެފާނު މި ދެކެވަޑައިގެންނެވި މަންޒަރު އެއީ ދޮގެކޭ. ނޫނީ ތިމަން ކަލޭގެފާނަށް މި ފެނުނު އެއްޗެއް ދޮގުކުރައްވައިފި. މާނައަކީ އަދި އެކަލޭގެފާނަށް އެކަން އެނގިވަޑައިގެންނެވިޔަސް މީހަކު އެ އަޅާ ކީ ފަރާތަކީ ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވާހަކަ ބަޔާން ކުރުމުން ދެން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވާހަކަ ނުވަތަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކަން ދޮގުކުރެވިދާނެ ފަދަ ވާހަކައަކަށް ވާތީ ޙަޤީޤީން އޮތްތާ ގޮތަސް ވެސް އެ ހިސާބުން ވާހަކަ އެންމެ ކުޑަމިނުން އެބަ މަޑުކޮށްލައްވައޭ އެ ބޭބޭކަލުން. މީ އަސްލު އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ނުހުންނަ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގުޅުން ހުންނަ މިފަދަ ވާހަކައެއް ދެކެވޭ ޙާލަތުގަ އެ ވާހަކައެއް އެ ކަލިމައެއް އަޅުގަނޑުމެން ދޭންވާ އަސްލު ޤަދަރު ނުދީ، އެ ވާހަކަ އަޅުގަނޑުމެން ހަމަ ކޮންމެ ގޮތަކަށް ވެސް ދައްކައިގެން އަޅުގަނޑުމެން ދައްކަން ބޭނުން ވާހަކަ އޭގެ ތެރެއަށް ވައްދާލައިގެން ދާތަން އެބަ ފެނޭ. ވަރަށް ގިނަ އަޅުގަނޑުމެން ތެރޭގަ މިސާލަކަށް މި އެއްޗެއް ތެދު ކުރަން ވެއްޖެ ބުނެފާނެ ހަމަ މި ޝަހާދަތްހާ ތެދެކޭ ނުވަތަ ޝަހާދަތްހާ ތެދެކޭ. ޝަހާދަތަކީ އެއީ ޝައްކެއްވެސް ނެތް ގޮތުގަ އެއާ އެއްފަދަ ކުރެވޭނެ އެހެން އެއްވެސް ކަމެއް ނެތް ޙައްޤު ތެދު. އެކަމާ އެހެން ކަމަކާ އަޅުގަނޑުމެން އަޅާކިޔާގެން ނުވާނެ، އަޅުވާގެން ވެސް ނުވާނެ. އެހެންވީމާ ކަމެއް ތެދުކުރަން މި ޝަހާދަތުގެ ކަލިމަ ނުވަތަ ﷲ މެނުވީ ޙައްޤު ގޮތުގަ އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވަތަ އެހެން ފަރާތެއް ނުވާ އެއްކައުވަންތަ ﷲ އަކީ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އިލާހުވަންތަކަމާ އެއްކައުވަންތަކަމާ އަޅުގަނޑުމެން ހެކިވާ ހެކިވުމާ އެހެން ކަމަކާ އަސްލު އަޅާކިޔާކަށް އަޅުގަނޑުމެން ނުވެސް ވާނެ. އަދި މީގެ ގޮތުން އަޅާ ކިޔާފިކަމަށް ވާނެ އެވަގުތެއްގަ އަޅުގަނޑުމެން ރަނގަޅު މަޑުޖެހިލަން ވެސް ހަމަ އެ ބުނެވޭ އެއްޗެއްގެ ބޮޑުކަމަށްޓަކާ. އަޅުގަނޑުމެން އަދި ހަމަ އިތުރު އެހެން ވާހަކައެއް ވެސް ކިޔާލަދީފަ މިއަދު ނިންމާލާނީ. ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން މި ވާހަކަޔަކީ، މި ނިމުނު ވާހަކަޔަކީ މީވެސް ހަމަ އިމާމް ބުޚާރީއާ މުސްލިމް ނެރުއްވާފައިވާ ޞައްޙަ މުއްތަފަޤު ޢަލައިހި ރިވާޔަތެކޭ. ދެންވެސް އަޅުގަނޑުމެން މި ކިޔާދެނީ ހަމަ އިމާމް ބުޚާރީއާ މުސްލިމްގެ ރިވާޔަތެއް. މީ ތިބޭފުޅުން ކޮންމެސް ވަރަކަށް އަޑު އައްސަވާނެ. ވާހަކައެއް. އެހެން ނަމަވެސް ހަމަ އަޅުގަނޑުމެން މި ވާހަކަ ވެސް އަޅުގަނޑުމެންނަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ޞައްޙަ މަގުން އައިސްފަ ވާތީވެ ހަނދާން އާކޮށްލުމުގެ ގޮތުން މި ކިޔާލަނީ. ދެ އަންހެނަކު ނިކުންނަނީ އެ ދެ މީހުންގެ ދެ ދަރިންނާ އެކުގަ. މާނައަކީ ކޮންމެ މީހަކުވެސް އެމީހަކަށް ލިބިފައި ކުޑަ ދަރިފުޅު ގޮވައިގެން މި ނިކުންނަނީ. އެހިނދުގަ މިނިކާ އެއްޗެއް އައިސް މި އަތުލައިގަންނަނީ އޭގެ ތެރެއިން ކޮންމެސް އެއް އަންހެނެއްގެ ދަރިފުޅު. ދެން ދެމީހުން ދެމީހުންނަށް ކޮންމެއަކަސް މި ޖެހުނީ މައްސަލަ. އެކަކު ބުނީ ތިމަންނަގެ ދަރިފުޅޭ މިހިރީ، އަނެކަކު ބުނަނީ މި ނޫނެކޭ ތިމަންނަގެ ދަރިފުޅޭ މިހިރީ. ކޮންމެއަކަސް މިނިކާއެތި ޖަހައިގަނެގެން އެ ގެންދިޔައީ ތިމަންނަގެ ދަރިފުޅު ކަމަކަށް އެއްވެސް މީހަކު އެއްބަސްވާކަށް ބޭނުމެއް ނޫން. ސަބަބަކީ ކޮންމެ މީހަކުވެސް ދަރިފުޅު އެބަ އޮންނަން ބޭނުންވޭ. ނުވަތަ ދަރިއަކު ހުންނަން ބޭނުންވޭ. އެހިނދުގަ އެއީ ދާއޫދު ޢަލައިހިއްސަލާމުގެ ދުވަސްވަރު. އެހެންވީމާ، ދާއޫދުގެފާނުގެ އަރިހަށް އެމީހުން އެކަމުގެ ޙުކުމް ކުރުމަށް، ދެމީހުންގެ ދެމެދުގަ ޙުކުމް ކުރުމަށް ދިޔަކަމަށް މި އަންނަނީ. އެހިނދުގަ ދާއޫދު ޢަލައިހިއްސަލާމް ޙުކުމް ކުރެއްވީ އެ ކުއްޖާ ލިބެންވީ ބޮޑު އަންހެން މީހާއަށްކަމަށް، އެ ދެމީހުންގެ ތެރެއިން ބޮޑަށް ހުރި މީހާއަށްކަމަށް. ދެމީހުންގެ ވެސް ދެ ދަރިން، އޭގެ ތެރެއިން އެއްކުއްޖަކު މި ގެންދިޔައީ. އަސްލަކީ ކުއްޖާއަކީ ކުޑަ މީހާގެ ނުވަތަ ޅަ ކުއްޖާގެ ދަރިއެއް. އެކަމަކު ބޮޑު އަންހެން މީހާޔަށް ދާއޫދު ޢަލައިހިއްސަލާމް ޙުކުމް މި ކުރެއްވީ ބެއްލެވި ބެއްލެވުމަށްފަހުގަ ދެން އެކަލޭގެފާނު ކުރިމަތީގަ ޙުއްޖަތް ޤާއިމް ކުރުނު ގޮތަކަށް ބައްލަވާފަ. ދެން އެ ދެމީހުން ނިކުމެގެން މި ދިޔަ ދެމުގަ އަނެއްކާ ސުލައިމާން ޢަލައިހިއްސަލާމްގެ އަރިހަށް މި ވަންނަނީ. ޙަޤީޤަތުގަ ސުލައިމާން ޢަލައިހިއްސަލާމަކީ ދާއޫދު ޢަލައިހިއްސަލާމްގެ ދަރިކަލެއް. ދެ ބޭކަލުންނަކީ ވެސް ދެ ނަބީ ބޭކަލުން. ސުލައިމާން ޢަލައިހިއްސަލާމް އަޅުގަނޑުމެންނަށް އެނގޭ އެކަލޭގެފާނަކީ އާދަޔާ ޚިލާފު ވެރިކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާ ބޭކަލެއް ވެސްމެ. ކޮންމެއަކަސް އެކަލޭގެފާނު އަރިހުގަ އެ ވާހަކަ ދެންނެވިއްޖެ، އެކަލޭގެފާނަށް އެކަން ހުށަހެޅިއްޖެ، މިގޮތަށް މިކަން ހިނގާފަވާ ކަމަށް. އެހިނދުގަ ސުލައިމާން ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، ގެނެސްދޭށޭ ތޫނު ވަޅިއެއް ތިމަން ކަލޭގެފާނަށް. ތޫނު ވަޅިއެއް ގެނެސްދޭށޭ، އޭރުން މި ދެމީހުންނަށް ތިމަންނާ މި ކުއްޖާ މިހާރު ދުނިޔޭގަ މިއޮތް ކުއްޖާ ނުވަތަ އަތްދަށުގަ މިއޮތް ކުއްޖާ ހަމަ މެދުން ފަޅާލާފަ، ދެމީހުންނަށް ދެފަޅި ކޮށްލާފަ، ހަމަޔަށް ބަހާލާ ނިންމާލާނީ. އޭރުން މައްސަލަ ނިމުނީ ނޫންހޭ. އެހިނދުގަ އެއްކަލަ ޅަކުއްޖާ ވަގުތުން ރޯން ފަށާފަ ބުނެފި، ނޫނެކޭ، އެހެން ނުހަދާށޭ. ތިމަންނަގެ ދަރިއެއް ނޫނޭ ތީ. ދޮށީ މީހާގެ ނުވަތަ ބޮޑަށް އެހެރަ އަންހެން މީހާގެ ދަރިއެކޭ. އެގޮތަށް ދާއޫދު ޢަލައިހިއްސަލާމް ޙުކުމް ކުރެއްވި. އެހެންނަމަވެސް އެއީ އަސްލެއް ނޫން. އެކަން ސުލައިމާން ޢަލައިހިއްސަލާމް މި އެނގިވަޑައިގަންނަވަނީ މައިމީހާގެ ހިތުގަ އޭނަގެ ދަރިޔާ މެދުގަ އޮންނަ ރަޙުމު ވަރަށް ބޮޑުވާނެ. އެހެންމާ އެންމެ އަވަހަށް އެ މައިމީހާގެ އިޙްސާސްތައް ކެކިގެން އެ ދިޔައީ އެއީ އަސްލު އެ މިހާރު ދުނިޔޭގަ މި އަތްދަށުގަ މިއޮތް ދަރިފުޅުގެ މައިމީހާ ކަމަށްވާތީ. އެންމެ އުމުރުން ހަގު އަންހެން ކުއްޖާ އޭނަ މި ވަގުތުން ބުނަނީ ތިހެން ނުހަދާށޭ. އެއީ އޭނަގެ ދަރި، މާނައަކީ ކުއްޖާ ދުނިޔޭގަ އޮންނަން އެބަ ބޭނުން. ކޮންމެހެން ދެމީހުންނަށް ދެފަޅި ފަޅާލީމަ ކުއްޖާ ދުނިޔެއަކު ނޯންނާނެ. އެކީ ދެން އަދި އެގޮތަށް ޢަމަލު ކުރައްވާކަށް ވިދާޅުވި އެއްޗެއް ވެސް ނޫން. މީސްތަކުންގެ ތަޙުޤީޤުގަ ބައެއްފަހަރު އެމީހުންގެ އިޙްސާސްތައް ބެއްލެވުމުގެ ގޮތުން ހުނަރުވެރި ފަރާތްތަކުން މިފަދަ ކަންކަން ކުރައްވާ. ކޮންމެއަކަސް އެހެން ވިދާޅުވީމާ އެއްކަލަ ޅަ އަންހެން ކުއްޖާ މި ބުނަނީ އެގޮތަށް ޢަމަލު ނުކުރާށޭ. އެ ދޮށީ އަންހެން މީހާޔަށް ކުއްޖާ ދޭށޭ، އޭނަގެ ދަރިފުޅޭ. އެހެންނަމަވެސް އެހިސާބުން އަދި އަސްލު ސުލައިމާން ޢަލައިހިއްސަލާމް ކުރައްވާ އަސްލު ޙުކުމް ކުރެއްވީ އެކަލޭގެފާނު އެހިސާބުން ޙުކުމް ކުރައްވަނީ އެ ކުއްޖާއަކީ އެއީ އުމުރުން ހަގު ޅަ އަންހެން ކުއްޖާގެ ދަރިއެއް ގޮތުގަ. މި ޙާދިސާ އަޅުގަނޑުމެންނަށް އެނގެން މިދިޔައީ ބައެއްފަހަރު ޙުކުމް ކުރުމުގަ ނުވަތަ ތަޙުޤީޤު ކުރުމުގަ ބައެއްކަހަލަ ކަންކަން މީސްތަކުން ދޮގުކޮށް ނުވަތަ ވަންހަނާކޮށް ނުވަތަ ފޮރުވާ ކަމަށް ވަންޏާ އެމީހުންގެ އިޙްސާސްތަކާ ގުޅޭ ގޮތުން ވެސް ތަޙުޤީޤު ކުރެވިދާނެކަން. އެހެންވީމާ، ސުލައިމާން ޢަލައިހިއްސަލާމް އެ ބޭނުންކުރެއްވި ޙިކުމަތަކީ އެއީ ވަރަށް ބޮޑު ޙިކުމަތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ދެއްވާފައިވާ ޙިކުމަތުގެ ތެރެއިން އެކަލޭގެފާނު އެ ޙާލަތުގަ އެގޮތަށް ރިޢާޔަތް ކުރައްވައިގެން އެކަން އެ ކުރެއްވި. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް މިފަދަ ވާހަކަތަކުގަ ހުރި ޢިބްރަތަކީ އަޅުގަނޑުމެންނަށް މި އޮންނަނީ ކުރީ ޒަމާނުގެ ކަމެއް ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ޝަރީޢަތުގަ އޮންނަ ކަމަކާ ޚިލާފު ނުވާ ކަމަށްވާނަމަ، އަޅުގަނޑުމެންގެ ޝަރީޢަތުގަ އެކަމަކާ އިދިކޮޅަށް ޙުކުމެއް ނުވަތަ ޚިލާފުކޮށް ޙުކުމެއް އައިސްފަ ނުވާ ކަމަށްވާނަމަ، އަޅުގަނޑުމެންނަށް ހަމަ ކުރީގެ އުއްމަތްތަކުން ޞައްޙަ މަގުން އައިސްފަވާ ކަމެއް ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނަށް އެކަމެއްގަ އަޅުގަނޑުމެންގެ ދީނުގެ ތެރޭގަ ހަމަ ހިމެނޭ ކަމެއް ކަމުގަ ވެގެންދާނެ. އެހެން އިރާދަކުރެއްވިޔާ އިންޝާﷲ މާދަމާވެސް މުޅިން ތަފާތު އާ އެހެން ވާހަކަޔަކާއެކު ބައްދަލުކުރުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.